তাবুকত্তুন খবর আইস্যে দে, ইতারা বলে এই 22,000 সৈন্য। তই এহন আঁরা অইলাম দে হট্টা এক্কানা তোয়াই চাইতে, আঁত্তু যুদ্ধত যন ফরিবো, ফিছ দিতাম ন এক্কানা, যুদ্ধত যাইয়ুম, তে এক্কানা হট্টা আঁরাত্তু তোয়াই চঅ। তোয়াই ফেডাই ফাইয়্যে দে 3,000। ক হাজার ফাইয়্যে যে? 3,000। আর কাফের ক হাজার? আর ন মাতে। ওয়াইজ ন উনর ইতারা, অইন্য মিক্কা খেয়াল। ওয়াইজ উনন ফরিবো। কাফের অইয়্যে দে 22,000। আর মুসলমান অইয়্যে দে 3,000। হদ্দে বা অসুবিধা নাই। আল্লাহ যদি আঁরার উঅরে রাজি থাকে, তইলে আঁরা 3,000 দিয়েরে 22,000 লই যুদ্ধ গরিত ফাইজ্জুম। চলো বা, চলো। বাইর বাইরিয়েরে ইতুন যাতে যাতে হযরত মুসা নলী বাজির মাজারত গিয়্যে। উগ্গা হদ্দে, হা, হালিয়া রাতি আঁর বাফে আঁরে শাদি গরাইয়্যে। কি সুন্দর রমণী। ফোয়াছা ন মাতো ফান ব্যবস্থা। কি সুন্দর রমণী। বেগ্গুনে হদ্দে এডিল্যা সুন্দর বউ ফারার মইধ্যে আর ন আইয়্যে। এহন আঁই আঁর বিবির লই এক্কানা মিষ্টি জবানে কথাবার্তা ন হইলাম। এহন আঁর বিবির চেহারাআন ভালা গরি ন দেখিলাম। তো যুদ্ধত যাইলে দুইয়ানত্তুন এক্কান, অয়তো গাজী অইয়ুম, নইলে শহীদ অইয়ুম। বাঁচি আইলে কি অইয়ুম? গাজী। আর মরি গেলে শহীদ। তো অয়াত মউত কবুল গরি যারগই। এহন এই অবস্থাত একদিনর লাইয়ো যে বিবির লই আঁর দেখা ন অয়, আঁর বিবিও তো বেসাহারা অই যাইবো। এন হই আতিক্কা হঠাৎ গরি রসুলর প্রেমত্তুন, রসুলর ভালাবাসাত্তুন বিবির ভালাবাসা বাড়ি গেলগই। কিন্তু ইবা সাহাবা, ইবা কি হইলাম দে? সাহাবা। ইবা আস্তে গরি গলি গিয়ে গই দে, কিয়ারে ডিস্টার্ব ন গরে। ওবা আঁইও ন যাই, অনেও ন যাইয়ো। ওবা আঁইও ন যাই, অনেও ন যাইয়ো। এডিল্যা কিয়ারে ডিস্টার্ব ন গরে। মনে মনে হই দিয়ে দুইজন, আঁই একজন ন গেলে কি আঁর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? আঁই একজন ন গেলে কি আঁর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে ইবা মতে মতে গলি গিয়ে দে। কিয়ারে কিন্তু ডিস্টার্ব ন গরে এবং রসুলরে হিংসা ন গরে, রসুলরে ইনকার ন গরে। শুধু বিবির মহব্বত বাড়ি গিয়ে দে, রসুলরে ফিছ দি ফেলন ফইজ্জে। ইবা দূরত গলি গিয়ে। যাতে যাতে শোলকাটা ইয়ান দি গিয়ে। আর উগ্গা হদ্দে, আঁর মইধ্যে 1 নম্বর, 2 নম্বর, 5 নম্বর, 6 নম্বর, 10 নম্বর, বউত খাজুর বাগান। আরে, এই সমস্ত খাজুরগুন ফাগিয়েরে টুলটুলি টুলটুলি অইয়্যে। ইয়া, আঁই যদি যুদ্ধত যাইগই, খাজুরগুন তো বেগ্গুন নষ্ট অই যাইবোগই। আরে, যেদুগ্গুন খাজুর, এদুগ্গুন টিঁয়া। আঁই একজন ন গেলে কি আঁর নুরুন নবী যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে ইবা খাজুরর মহব্বতত ফরি গলি গিয়ে। ইবা কিন্তু নবীরে হিংসা ন গরে। এনে খাজুরর মহব্বত ইবাত্তে বাড়ি গিয়ে দে, নবীর মহব্বতত্তুন। ইবা গলি গেলগই। যাতে যাতে চাতুরি সমনি গিয়ে, আর উগ্গা হদ্দে, হা, আঁর মইধ্যে এক্কান গোডা বাজারর মালিক। গোডা বাজারর মালিক। এই বাজারত যেদুগ্গুন দোয়ানদার আছে, সমস্ত দোয়ানদার অলে আজিয়া ভাড়ার টিঁয়া আনিবো। টিঁয়া ইউন আনিলে উগ্গা টিঁয়ার ফার অইবো। এই টিঁয়ার ফারগুয়া ফেলাইয়েরে আঁই যাইতাম বুলে, এই টিঁয়াউন তো নষ্ট অই যাইবোগই। আঁই একজন ন গেলে আঁর নুরুন নবী কি যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে ইবা টিঁয়ার মহব্বতত ফরি গলি গিয়ে গই। এডিল্যা গলতে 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 উফদল উগ্গা গলি গেলগই, উফদল উগ্গা গলি গেলগই। আল্লার রসুল সামনর মিক্কা যেদ্দুর দেখে, ফিছ মিক্কাও এদ্দুর দেখে না ন দেখে? কিন্তু নবী তারার বলে বলিয়ান ন। আঁর নবী তারার বলে বলিয়ান ন। এ হতার হারনে হনকিয়ারে ন হইল দে, তোঁয়ারা আঁর উয়ারে বাইর অইলা, আঁরে ফেলাই যর হডে? এ হতা রসুল হনকিয়ারে ন হইল। যা আছে তা লইয়েরে যুদ্ধর ময়দানত গেলগই। তাম্বু টাঙি ফেলাই তুমুল যুদ্ধ শুরু অইয়ে। তারপর দিন যুদ্ধ গইত্তে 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 রাইতে তো চলের, দিনে তো চলের। আল্লার নবী আত টানি দিয়ে, আল্লাহ, অস্ত্র শস্ত্র নাই, খানা ফিনাও নাই, যুদ্ধ গরইন্যার সংখ্যায় হম। তো খোদা, তুঁই দয়ালু খোদার প্রেমত ফরি, তোঁয়ার রহমতর ছায়া লইয়েরে আইস্যি আঁরা। আল্লাহ, তুঁই মুসলমানরে বিজয়ী দান গরো। যদি মুসলমান ফরাজয় গরে, কিয়ামত ফইয্যন্ত তোঁয়ার ফক্কে হইন্যা ফাইতাম ন। আল্লাহ, দ্বীনর ফক্কে, ধর্মর ফক্কে, হকর মিক্কা হইবাল্লাই ফাইতাম ন। আল্লাহ, তুঁই দয়া গরো। নবী আত টাইন্যে দে, লামকানর খোদাত্তে, ওরে রহমতর দরিয়া জোয়ার আই গেইয়ে। উয়ারে উয়ারে 3 দিন 3 রাইত যুদ্ধ গরার ফরে মুসলমানর তাম্বুত্তুন নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান আই গেইয়ে। তখন মুসলমান অলে যুদ্ধ বিজয়ী গরি ফেলি। সংখ্যায় হম, কাফের অল বেশি, তারফরও বিজয় লাভ গইজ্জে না ন গরে? কিয়া? ইমানর জোর আছে দে, কি জোর আছে দে? হ্যাঁ। বিজয় লাভ গরি হদে বা, আঁরা যাইতাম ন। আঁরা এডে থাই যাইয়ুম এক সপ্তাহ। হনো হাইদ্দিত্তুন চোরা কুত্তা মারিবো, হনো হাইদ্দিত্তুন কাফের অলে ভিতইজ্জে হামলা গরিবো। আঁরা যাইতাম ন বা, এক সপ্তাহ থাইক্কুম, তারার লই আরো মোকাবেলা গরন ফরলে গইজ্জুম, গরিয়েরে এই তাবুক ডিস্ট্রিক্ট ইবেন বিদ্দি, হারে গভর্নর বানাই দিয়ুম, হারে মিনিস্টার বানাইয়ুম, হারে ডিসি বানাইয়ুম, হারে টিএনও বানাইয়ুম, হারে চেয়ারম্যানি দিয়ুম, হারে মেম্বারি দিয়ুম, ইন বেগ্গিন ক্ষমতা বন্টন গরিয়েরে, এই তাবুকর ডিস্ট্রিক্ট ইয়ান সুন্দর শৃঙ্খলা আনি দিয়েরে, তই আঁরা মদিনা শরীফ যাইয়ুম। বাড়ি এক সপ্তাহ ফরে মদিনা শরীফ আই যার। আস্তে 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 মদিনা শরীফর উগ্গো বর্ডার নাই নি? আনোয়ারা এদ্দে ফটিয়ার উগ্গো বর্ডার ন আছে? তো এই মদিনা শরীফর বর্ডার যেতে ঢুক্কি, আরে সাহাবা অলত্তে বিজয়ী স্লোগান দিবাল্লাই জজবা আই গিয়ে, জজবা। এমন জোর স্লোগান দেদ্দে, নারায়ে তাকবীর, নারায়ে রিসালত, বড় গরি হও সুবহানাল্লাহ। আকাশ বাতাস মুখরি উইট্টে, আকাশ বাতাস মুখরি উইট্টে। মদিনা শরীফর মাইয়াফোয়া মরতফোয়া বেগ্গুন ঘরত্তুন বাইর অই গেইয়ে। বিজয়ী সাহাবা অলর স্লোগান উনিয়েরে তারার বিজয়ী চেহারা মোবারক চাইবাল্লাই, উয়ারে উয়ারে রসুলে পাকর নুরানি চেহারা চাইবাল্লাই মাইয়াফোয়া অল বেগ্গুন ফাত্তরর উঅর ধরি ধরি বই রইয়ে। মরতফোয়া অল বেগ্গুন রাস্তার দুপাশে আই গেইয়ে। তইলে স্লোগান ইবা কি ন যায় নে? ও নারায়ে তাকবীর, নারায়ে রিসালত, স্লোগান ইবা ন যায় নে? হাফিজুর রহমান কুয়াকাটা। ইবা বলে মেট্টেলিয়ে। ইবা হদ্দে, এগুলি ফালতু স্লোগান। এগুলি ফালতু স্লোগান। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আচ্ছা, যারা নুরুন নবীর স্লোগানরে ফালতু স্লোগান হয়, মেম্বার সাহেব ভোটত দাঁড়ায় দে, মাইয়াফোয়া মরতফোয়া ভোটত দাঁড়ায় না ন দাঁড়ায়? ফারাইল্যা অলে খুশি অইয়েরে, এ ফলানা বইনর মার্কা কি? ডাবা, ডাবা। হয় না ন হয়? এ ফলানা ভাইয়ের মার্কা কি? গোলাপ ফুল, গোলাপ ফুল। হয় না ন হয়? এ তো কোনোদিন বেদাত হই নাই, নাই? ইন নাজায়েজ বেদাত এন হই না? নবীর গান হদ্দে বেদাত। ইয়েন উদ্দি মুসলমান দাবি গরি, সশরীরে হঅর চঅরে মুসলমান দাবি গরি, ভিতরে রসুলে পাকল্লা কি ধরনর দুশমনি রাকে, অনরা চঅন। অনরা তো নমাজি হইলে ফঅল অই যঅ, টুপিওয়ালা, দাড়িওয়ালা, সশরীরে আজরাইলে ফেরেস্তার ঢোল লাগে। স্লোগান দেতে দেতে মদিনা শরীফর মসজিদর ঢাকা গিয়ে। আচ্ছা, যারা যাইত ন ফারে, ইতারার হানর মইধ্যে স্লোগান ইন বাজের না ন বাজের? ইতারা হদে, "আরে, কি হাম গইল্লাম দে রে, দুনিয়ার বউর মহব্বতত ফরি কেনে দুনু জাহানর নবীরে ফিছ দি ফেলাইলাম। হায়রে, দুনিয়ার হাজুরর মহব্বতত ফরি কেনে দুনু জাহানর নবীরে ফিছ দি ফেলাইলাম। দুনিয়ার টিঁয়ার মহব্বতত ফরি কেনে দুনু জাহানর নবীরে ফিছ দি ফেলাইলাম।" এন হইয়েরে তারা হদে, "অবুক, আঁরা নবীরে ফিছ দি দি ন, ইমানত্তে কেন আরাই ফেলাই ফাল্লার, আঁরাত্তে কেন ইমান নাই, নবী ফিছ দিলে ইমান ন থাকে।" এন হইয়েরে তারা ঘরত্তুন লছি লইয়ে, হদিগিন লছি? উট বাঁধে দে রশি নু আছে না? রশি হতিন লইয়েরে মসজিদে নববীর ভিতরে যাই, মসজিদে নববীর ফিলারর লয় নিজর শরীলরে ফেঁচাই ফেঁচাই বাঁধি ফেলাইয়ে, নিজর আত নিজে বাঁধি ফেলাইয়ে, নিজর ঠেং নিজে বাঁধি ফেলাইয়ে। তার মানে এহন আসামি বনি গিয়ে দিয়া। তো বিজয়ী সাহাবা অল আগে ভাগে মসজিদত ন গিয়ে না? হুজুর ফিছেদি আইবো জমাত ফরাইবার লাই। দেখের দে এডে ভাই হদুগুন, এডিল্লা বাঁধা। আবাজান, বইয়ো, এডে বইয়ো। আবা, আঁরারে আরেক্কিনি সামনে মিক্কা আইতো বাজান, আরেক্কিনি। আবাজান, আরেক্কিনি, আরেক্কিনি সামনে মিক্কা। মেহেরবানি গরো, মেহেরবানি গরো। আরেক্কিনি সামনে মিক্কা আইতো, মেহেরবানি গরো। মাঝেদি ফাঁক থাকন গম ন, ফাঁক থাকন গম ন বাজান। আরেক্কিনি মেহেরবানি গরো, মেহেরবানি গরো। অনে ফুরাই যাইবো গই, এডে মানুষ আইতো ন, ফুরাই যাইবো গই। আঁই শেষদি ধইত্তাম। এহন আজিয়া হযরত ইমাম শেরে বাংলা হুজুরর ওরস। এডে আঁই গুনাগার, হাজিরি দিত ন ফাইল্লে কেন নিয়াজ বন্ধ অই যাইবো এতাল্লাই। এক্কানা এক্কা যাইবো। সালাতুন ইয়া সাহাবায় হদ্দে, বুঝিত ন ফারি। যহন নবীরে ফিছ দি ফেলায়, তইলে আঁরার ইমান নাই। জানিয়ক ন জানিয়ক, নবীরে ফিছ দি দি আঁরার ইমান নাই। এতাল্লাই তারা মসজিদে নববীত যাইয়েরে আসামি বইন্যি। সাহাবা হদুন মসজিদত গিয়ে দে, হদে ভাই, আঁরা তাবুকর যুদ্ধত গেলাম বুঝে, কাফের অলে মদিনা শরীফ হাইল্লা ফাইয়ে দে, এই সুযোগে তোরারে বাঁধি আইজ্জে দে না? এডে? তোরারে বাঁধি আইজ্জে দে না এডে? হদে না। আঁরারে কাফের অলে ন বাঁধে। হতই? হদে আঁরা নিজে নিজে বান্ধি দি, কিল্লাই? হদে আঁরা নবীরে ফিছ দি ফেলাই। এতাল্লাই তওবার নিয়তে ইমান গেইয়ে গই দি, ইমান ফেরত ফাইবাল্লাই, নবী রাজি অইবাল্লাই, এডিল্লা গরি আসামি বনি থাক্কি। যদি রসুলে মাফ ন গরে, তইলে এই বাঁধার মইধ্যে জান দি ফেলাইয়ুম দে তওবার নিয়তে। তওবার নিয়তে এই বাঁধাত জান দি ফেলাইয়ুম দে। আরে নবীরে কিল্লাই ফিছ দিলাম? দেখন না বাজান, সাহাবার হতা হইদ্দিন সাহাবা। ইমান তো ইয়ান অনরা বউত নিরস জিনিস মনে গইত্তা লাইগ্গন। ইমান আনন বড় হতা ন। মওতর বিছানা ফইয্যন্ত ইমানরে রক্ষা গরন অইদে বড় হতা। ইমান রক্ষা গরন ফরিবো। হন সমত বেহোশ ইমান ইয়ান যাগই। এতাল্লাই সদা সর্বদা সই দন ফরিবো কিয়া? ইমান চোর চারিওদি বাইর অইয়ে। আমল চোর বাইর ন অয়, ইমান চোর বাইর অইয়ে দে। কেনে ইমান ইয়ান লই যাইবো গই, বিভিন্ন রকমর বুঝাইয়েরে, এডিল্লা ইমান চোর বাইর অইয়ে দে, ইমান চোর। খেয়াল গইজ্জন? তখন ইতারাত্তে শরম লাইগ্যে। শরম লাইগ্যে অর, ইতারা রসুলর দরবারত গেইয়্যে। যাইয়েরে হদ্দে, রসুল, আঁরার ভাই হদুগুন বলে যুদ্ধত যাই ন ফারে। এই শরমে তারা ডাকাইতর ডইল্যা আসামি বনি রইয়্যে। হুজুর, শরম লাগেদ্দে এন শরম ন। আল্লায় তো আঁরারে হনো সমত ফরাজয় ন গরে, যেহেতু আঁরার উয়ারে আল্লার নবী আছে, আল্লার দয়া আছে, আল্লার নবী উয়ারে আছে, আঁরা ফরাজয় ন অই। কিন্তু আঁরা তো হুজুর বিজয় লাভ গইজ্যি, যে হনো উফায়ে আঁরা বিজয় লাভ গইজ্যি অনর উছিলায়। তে হুজুর, অনে চাইলে কি তারারে মাফ গরি দিত ন ফারন না? তহন বলে নবীর চেহারা মোবারক লাল অই গেইয়্যে, টপকি টপকি ঘামর ফোঁড়া ফরের। হুজুর রাগি গেইয়্যে, ঘামি গেইয়্যে, ঘামর ফোঁড়া ফরের। ডাক দি হদ্দে, সাহাবা, দ্বিতীয়বার সুপারিশ ন গরিবা। তোঁয়ারা ইতারারে উদ্দে চিন্নো দে, আর আঁই নবী ভিতরদিও চিনি। আঁই উম্মতরে উদ্দে চিনি দে ন, আঁই উম্মতর ভিতরে কি আছে ইনো জানি। আঁই উম্মতরে উদ্দে চিনি, ভিতরদিও চিনি। আঁরে তোঁয়ারা সুয়ারিশ ন গইজ্যো। তোঁয়ারা হইত ফারো নি, ইতারা কলমা ফরিবার সমত আঁর হাছে ওয়াইজ গইজ্যে দে, ওয়াইজ গইজ্যে দে। আঁরে কি হইয়্যে হইত ফারো নি? আল ইসলামু গর্দান নিহাদান বাতাআত। ইসলাম হারে হয় হইত ফারো নি? হদ্দে এই হল্লা ইবা নবীর এত্তেবা গরিবার লাই, নবীর পায়রবি গরিবার লাই, হল্লা ইবা তলোয়ার তলে দি রাখনর নাম অইয়্যে দে ইসলাম। এডিল্যা হইয়েরে তারা আঁর হাছে কলমা ফরিবার সমত আঁরে ওয়াইজ গরিয়েরে হইলজা ঠান্ডা গইজ্যে। আজিয়া ফল্লার ফোয়া ফল্লা, বউত মহব্বতত ফরি আঁরে ফিছ দিয়্যে। হেসে নবীয়ে বাফর নাম উদ্দা হই ফেলার। ফল্লার ফোয়া ফল্লা, বউর মহব্বতত ফরি আঁরে ফিছ দিয়্যে, 22,000 তলোয়ারর তলে ঠেলি দিয়্যে। ফল্লার ফোয়া ফল্লা, খাজুরর মহব্বতত ফরি আঁরে ফিছ দিয়্যে, 22,000 তলোয়ারর তলে ঠেলি দিয়্যে। ফল্লার ফোয়া ফল্লা, টিঁয়ার মহব্বতত ফরিয়েরে আঁরে ফিছ দিয়্যে, 22,000 তলোয়ারর তলে ঠেলি দিয়্যে। তারা আঁরে বনত বড় আঘাত গইজ্যে। বড় হষ্ট ফায় তারাত্তুন। আঁই নবীরে তারা ফিছ দিবো দে আঁই ন জানি। সুতরাং আঁই এডিল্যা মুনাফেক ইগুনরে মাফ গইত্তাম ন। আঁই হনোদিন আঁই মুনাফেক ইগুনরে মাফ গইত্তাম ন। সাহাবা, তোঁয়ারা আঁর হাছে সুপারিশ ন গইজ্যো। হ্যাঁ, যদি খোদাত্তুন হনো কোরআন শরীফর আয়াত আইয়্যে, তইলে আঁই মাফ গইজ্যুম দে। কি সুন্দর কোরআন। তখন ইতারা আইস্যে। ওয়ালাইকুম আসসালাম। মেম্বার সাব না? কেন আছেন? ও চেয়ার দিবেন একটা? এক্কা দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। চাই যে, আঁর নবী হয় যে, আঁই মাফ গইত্তাম ন তারারে। হষ্ট বেশি ফায়। সাহাবা অলে আইয়েরে হদ্দে, ভাই, আঁরা তোরারে উদ্দে চিনি দে। হঅরে চঅরে ইসলামী লেবাস, দাড়িয়ে দুড়িয়ে ইসলামী লেবাস, নমাজে কালামে ইসলামী লেবাস। তোরার ভিতরে দে এতাক্কান মুনাফেকি জাগা লইয়্যে, ইন আঁর নবীর রাডারত ধরা খাই গেইয়্যে, আঁরা তোরারে ন চিনিলে কি অইবো? আঁরারে বাইল দিত ফাইল্লে নবীরে বাইল দিত ফারিবো না? নবী চিনে না ন চিনে? আজি আঁরার বাড়ির ঢাকে ওয়াইজ এক্কান অর দে। ওরে দরুদ শরীফ ফরের দে। দরুদর ফজিলত বয়ান গরে নি? ফরিবার সমত ফরের দে দরুদ ইব্রাহিম। তে আঁর ওয়াইফে আঁর ঘরত যাইয়েরে হদ্দে, হদ্দে ইন্দি ওয়াইজ এক্কান অর দে, হদ্দে এক্কান দরুদ শরীফর ফজিলত বয়ান গরের। হদ্দে দরুদ ইব্রাহিম ফরের। আঁই হইদ্দে দুঃখ এডে এরি, ইতারা তো বুঝি ন ফারে। দরুদ ইব্রাহিম, নমাজর ভিতরে ফরিত ফারিবো দে, বাদ দি ফরনান মকরুহ, ফতোয়া আলমগীরে হদ্দে, দরুদ ইব্রাহিম ইবে নমাজল্লাই খাস, বাদ দি ফরনান মকরুহ। বাদ দি ফরনান কি? 12,000 দরুদ শরীফ আছে। তোরা উগ্গা দরুদ শরীফ ন ফাইলি না ফরিবাল্লাই। ওই নমাজত ফরজ দে ইবে ফরজ দে না। নমাজর ভিতর ফতোয়া আলমগীর শরীফে লিখে দে, নমাজর বাদ দি ফরনান মকরুহ। নমাজল্লাই খাস। এই কমবখত অলে বাঁলরে দুকা দিবাল্লাই দরুদর ফজিলত বয়ান গরের। আচ্ছা, দরুদর ফজিলত বয়ান গরেদ্দে, ঠিক আছে। চাইরটে ইয়ারে হনোদিন নবীরে সালাম দিবো না? অইছে না মাতে। কিয়া? থিয়াই দে কিল্লাই? আদবল্লাই। অবাক থিয়াই দে কিল্লাই? ইতারা আর উগ্গা সারাইশি। আঁই থিয়াই থাইক্কুম না বই থাইক্কুম? ইয়ান আদব না? ইতারা হদ্দে নবী তো, নবীরে আদব কেনে গইজ্জিবে, তো মরি গেইয়ে গই, ফসি গেইয়ে গই, গলি গেইয়ে গই। বেয়াসব আছে না? তইলে আকিদা খারাপ না ভালা? আর আঁরার আকিদা, আঁরা যেডে আছি নবী এডে। হতো নবীরে ন দেহো দে। তাই এই মধ্যে ফেরেস্তা দুয়া আছে না নাই? ইনরে জীবনে দেইক্কো নি? তুই ফেরেস্তা দুনুয়া ন দেহর, দুনুয়া হামিশা তোঁয়ার লই ডিউটি গরে দে। নবী কে চাইতে বলি। নবী চাইবাল্লাই চোগিন জোগাড় গরন ন ফরিবো না? এনে আবার তাইতে চোখ দিয়েরে কি নবী দেখে না? কিয়া? সারা জিন্দেগি একবার যদি কেউ নবী দেইক্কে দে অয়, ইবে বেহেস্তর সার্টিফিকেট ফাই ফেলাইয়ে। মান রাআনি ফিল মানাম ফাকাদ রাআল হাক্কা। যদি আঁরে কেউ একবার দেইক্কে দে স্বপ্নর মইধ্যে, আঁসা আঁসা দেইক্কে, ফাইন্নাশ শাইতানা লা ইয়াতামাসসালু, শয়তান আঁর সুরত এখতিয়ার গরি ন ফারে, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। আইয়ুন কি কইতাম চাইলাম? তাইলে আল্লাহর মাহবুব নবী হদ্দে, আঁই তারারে মাফ গইত্তাম ন। তুই তারা আইয়েরে হদ্দে ভাই, তোরারে আঁরা উদ্দি চিনি দি। নবী চিনে। তোরারে ভিতরে অ নবীয়ে চিনে। তোরাল্লাই আর সুয়ারিশ গইত্তাম ন। গইত্তাম যাইয়েরে রসুলত্তু যে রাগ গুস্সা উইট্টে, আর এক্কান অইলে আঁরারে জ্বলাই ফেলাইতো। তোরার চিন্তা তোরা গর গই। এন হইয়ে নিজর আত নিজে খুলি ফেলাইয়ে, নিজর ঠেং নিজে খুলি ফেলাইয়ে, চাইয়ো, বান খুলি ফেলাইয়ে, খুলিয়েরে ঘরত গেইয়ে। অ বিবি, এক্কা আইয়ো। ইস, বক গরি ধরিয়েরে আত বাঁধিলু, ঠেং বাঁধিলু। এবার দলা মোচা গরি, ভাতর মোচা বাঁধে দে, এডিল্লা দলা মোচা গরি, এঁচড়াই, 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 এঁচড়াই আনি মসজিদে নববীর সামনে খুঁড়ো উগ্গা গাড়িয়েরে বাঁধি দিয়ে। বউর বাঁধি দিয়া। কিল্লাই? উদ্দেশ্য অইয়ে দে, নবী যদি এই অবস্থা দেখে, ইবার মিক্কা চাই অইলে নবীত্তে মায়া লাগিলে আঁরারে মাফ গরি দিবো। খাজুর যিউন মহব্বতত ফরি যাইত ন ফারে, খাজুর ইন বেগ্গুন আনি মক্কা শরীফর উডানত ঠালাই দিজ্জে, মদিনা শরীফর উডানত। টিঁয়া বেগ্গুন আনিয়েরে ঠালাই দিজ্জে। আবার আগর ডইল্যা নিজে নিজে আসামি বনি গেইয়ে গই। তার মানি আঁরা এবেলা নবীরে রাজি গরিবাল্লাই জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। নবী রাজি অইলে আবার ইমান ফেরত ফাইয়ুম। এতাল্লাই জান মাল বেক্কিন দি অইলেও নবীরে রাজি গইজ্জুম। ইন সাহাবা। ও ভাই, ইন কি? ইমান এত অস ন। জান মাল বেগ্গিন দি অইলেও নবীরে রাজি গইজ্জুম। বাঁধি দিজ্জে। চাইদি, হুজুর মসজিদত তশরিফ আইন্যে। আইন্যে দে কিন্তু ডানও ন চার, বামও ন চার। হুজুর সোজা মসজিদর ভিতর গেলগই, মেহরাবত গেইয়ে, ফিছদি একামত অইয়ে, হুজুর আল্লাহু আকবার। নামাজ শুরু অই গিয়ে। নামাজ ফরাই, সালাম ফিরাই, দোয়া মুনাজাত গরি, হুজুর তশরিফ নের গই। সাহাবা অল গির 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 গরের। হ্যাঁ, আজি এহন অবস্থা অইবো। আবার হুজরা শরীফর দুয়ারত গিয়া, হনকিয়ে সাহস ন গরের। নবীর লগে হতা হইবাল্লাই কে সাহস ন গরের। শুধুমাত্র উগ্গা ব্যক্তি সাহস গইল্লো, ইবার নাম খলিফাতুর রসুল সিদ্দিক আকবর। ইবা এনগরি আঁজা গরি ধইজ্জে, ইয়া রাসূলুল্লাহ, আঁই অনর হাছে এক্কান ফরিয়াদ গরির দে কি, হুজুর, এই মানুষ্যুনে দোষ গইজ্জে, এই মানুষ্যুনে ভুল গইজ্জে। হুজুর, এই মানুষ্যুনে দোষ গইজ্জে, ভুল গইজ্জে, গুনাহ গইজ্জে, বেইমান অই গেইয়ে দে রি। তারফরেও তো আল্লাহ হইয়ে দে, তোরা ফাআর বরাবর গুনাহ গইল্লেও, ও বন্দারে, ফাআর বরাবর গুনাহ গইল্লেও, গুনার ফাআর লইয়েরে তোরা আঁর নবীর কদমত যাবি, নবীর কদমত গেলে নবী তোরার উঅর রাজি অই গেলে আঁইও রাজি অই যাইয়ুম। بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. ফাআর বরাবর, ফাআর বরাবর গুনাহ গইল্লেও, গুনার ফাআর লইয়েরে তোঁয়ারা নবীর কদমত যাইয়ো, নবী তোঁয়ারার উঅর রাজি অই গেলে, আঁইও তোঁয়ারার উঅর রাজি অই যাইয়ুম। ও নবী, ও রসুল, ইতারা তো আর উগ্গা নবী নাই দে ইবার দুয়ারত যাইয়েরে হাঁদিবাল্লাই। কি সুন্দর গরি বুঝো। আর উগ্গা নবী নাই দে ইবার দুয়ারত যাইয়েরে হাঁদিবাল্লাই। রসুল, অনে দয়া গরি মেহেরবানি গরিয়েরে তারার উঅর রাজি অই যও, তারা অনরে রাজি গরিবাল্লাই জানও লই আইস্যে, মালও লই আইস্যে, মাল। এন হইয়েরে আঁর নবীয়ে হদ্দে, আবু বকর, মাল ইন আঁল্লাই হারাম। মাল ইন আঁল্লাই হারাম। কিয়া? আঁই মাল লইয়েরে যুদি আজিয়া রাজি অই গেই দে অয়, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা হালা অই যাইবো গই। নবী হয় দে ইবায়ও ঘুষ খায়, নবী হয় দে ইবায়ও ঘুষ ফাইলে খুশি অই যায়। মাল ইন কেনগরি লইয়ুম হঅ, মাল ইন তো আঁল্লাই হারাম। আঁরে মালর লোভ লাগাইয়েরে লাভ কি আবু বকর? আঁত্তে মালর দরকার নাই। আঁই যুদি এহন আল্লারে হই দে, আল্লাহ রে, মদিনা শরীফর ফাআর বেগ্গুন সোনার ফাআর গরি দে, মক্কা শরীফর ফাআর বেগ্গুন সোনার ফাআর গরি দে, আঁই আত্তান নামাইবার আগে আগে আঁর খোদায় ফাআর বেগ্গুন স্বর্ণ গরি ফেলাইবো। এক বক্তায় ওয়াজ গরেদ্দে এদিন, খস্য বাজার, খস্য বাজার গিয়ে নি? নবী বড় মানুষ হওয়ার ইচ্ছা ছিল, কিন্তু মা খাদিজা বলে দিয়েছেন, "আপনি কখনো বড় মানুষ হতে পারবেন না।" এই সমস্ত ইন হনো হতা অইলে, নবীত্তে বড় মানুষ অইবার ইচ্ছে তো নাই। নবীত্তে দৌলত ইন কিল্লা আর হঅ। ইন পার্থিব জগতর দৌলত। অবা, দৌলত কি কবরত যায় নে? ন যায়। দৌলত এডে দুনিয়াত। যুদি দৌলত দিয়েরে কবরর মাঝে শান্তি ফাইতো, তইলে এই দেশর বড় নামা, বড় নামা মানুষ অলে সাবানর গোল্লার ডইল্যা স্বর্ণর গোল্লা দুয়ো বানাই ফেলাইতো। মরিলে কফন ফিঁদাইবার আগে হইবো দে, "অ ফুত, এক হাঁদত জোড়া পুতুর উগ্গা দে, এক হাঁদত জোড়া পুতুর উগ্গা দে।" কবরত যাই শোয়াই দিয়ে, ফেরেস্তা দুয়া আইস্যে, "মান রাব্বুকা?" এই ফেরেস্তা, ন মাতিস। তোরা ইন সোয়াল টোয়াল ন গরিবাল্লাই লই আইস্যি, ধর, ইবা তুই লই যা গই, ইবা তুই লই যা গই। আবার টিঁয়া কিল্লা দঅ দে, এত শহরে। হারুন, ইন তুঁই লঅ, তুঁই আঁরে আইন্যো। আচ্ছা, দুরুদ শরীফ ফরো, সালাতুন ইয়া। স্বর্ণ চাঁদি, ধন দৌলত, জাগা জমিন, ভিডা বাড়ি, ইন পার্থিব জগতর সম্পদ, ইন কবরর সম্পদ ন। আঁর নবীয়ে দুনিয়ার সম্পদ ইন আল্লাহত্তুন ন তোয়ায়। কিন্তু সম্পদ, হনো গরিব মাইনষে যাইয়েরে হাঁদিলে, ইবারে নবী সম্পদঅলা গরি দিয়ে। ইবারে নবী কি গরি দিয়ে? সম্পদঅলা গরি দিয়ে। তো যেবে সম্পদ গরি দে, ইবাত্তে আবার সম্পদ লাগে না? যেবে মাইনষরে সম্পদ দান গরে, ইবাত্তে আবার সম্পদ লাগে না? ন লাগে। এতল্লা হইলাম দে, এই সমস্ত ফাড়া ওয়াইজ, মুলুইও ন, টুলুইও ন, এসব জারগোলে, টু ডামিশ গোর হদুনরে মুলুই বানায়, 8-10 লাখ টিয়া ফিস বুলি হয়, বস চমক, চমক মারি দিয়ে মাইনষরে, চমক মারি দিয়ে, ইবা যেন বেহেস্তত্তুন ডুব মারি আইস্যে ফান। আর তোরা 8 লাখ টিয়া দঅ দে, ইন দিয়েরে নইমি সাবে ঢিলা ন গরে। এই সব মুলুই দি নইমি সাব তারার ঢইল্লা আলেম অলে ঢিলা ন গরে। ফন্না কারে হয়, ইন বুঝিবেল্লা জামিয়ার বারান্দা গরম ফরিবো। তো ফন্না কারে হয় বুঝিবি? ফন্না। আইয়ো কি হইতাম চাই? আবু বকর, তুঁই আঁরে সম্পদর লোভ কিল্লা লাগো? সম্পদ ইন আল্লাহ হারাম, ইন আঁই লইতাম ন। এন হইয়েরে নবী যেত্তে নারাজ অই গিয়ে গই, সিদ্দিক আকবর আর হনো রাস্তা তোয়াই ন ফার, গির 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 হাঁফের। এন টাইমত বলে লামকানর খোদাত্তে দয়া আই গিয়ে গই। ডাক দিয়ে, ও জিবরিল, দুঁর দে, আঁর বন্ধু গুস্সা অই দিয়ে ন বরহক। আঁর বন্ধুর গুস্সা ফানি গরিবেল্লাই আল্লাহর পৃথিবীত হনকিয়ত্তে ক্ষমতা নাই। শুধুমাত্র আঁই এক্কান চিডি লেখি দিলে বন্ধুর গুস্সা ফানি অই যাইবো। চিডিয়ান লইয়েরে এক্কানা যা। চিডিয়ান কি? বিসমিল্লাহির রহমানির রহিম। খুয মিন আমওয়ালিহিম সাদাকাতান। খুয মিন আমওয়ালিহিম সাদাকাতান। ও বন্ধু, এ মাল্লিন অনে সদকা হিসাবে কবুল গরো। অনল্লাই ন, আঁর বন্ধু সদকা ন খায়, আঁর বন্ধু ফিতরা ন খায়, আঁর বন্ধু জকাত ন খায়, খাসারা ন খায়, আঁর বন্ধু। এইন অনে ইসলামী ট্রেজারির লাই কবুল গরিবে দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জশ্নে জুলুসে ঈদে মিলাদুন নবী, শুহাদায়ে কারবালা, উলামায়ে আহলে সুন্নাত, আল্লামা গাজী আবুল কালাম বায়ালি সাহেব কিবলা। ইয়ে ইসলামী ট্রেজারির লাই অনে কবুল গরিবে দে বন্ধু। আপ কবুল ফরমা। এ মাল্লিন অনে কবুল গরি ল। লইয়েরে যারা অনরে ফিস দিয়ে, এ আল্লায় হদ্দে, ও বন্ধু, যারা বউর মহব্বতত ফরি ফিস দিয়িল, যারা খাজুরর মহব্বতত ফরি ফিস দিয়ে, যারা টিঁয়ার মহব্বতত ফরি ফিস দিয়ে, ও বন্ধু, ইতারা বেগ্গুন বেইমান অই গিয়ে গই, নাফাক অই গিয়ে গই, ভিতরে বারে নাফাক। ভিতরে বারে নাফাক। অনে মাল্লিন কবুল গরি লইয়েরে কি গরিবেন হইতে নে বন্ধু? তুতাহহিরুহুম বিহা। আজি একবার অবস্থা খারাপ। তুতাহহিরুহুম বিহা। তারারে ফবিত্র গরি দঅ বা দি। বিহা হা জমির মরজা মালর ইক্কে। মাল্লিন লইয়েরে বা দি ফাক গরাই দঅ, বা দি হরিলে গোসল গরাই দঅ, উজু বানাই দঅ। এবেলা যেত্তে গোসল গইজ্জে, উজু বানাইয়ে, ওয়া তুজাক্কিহিম, ভিতরে ফাক গরি দঅ, ভিতরে ইমান ঢালি দঅ। বেইমান অই গিয়ে গই দে, ভিতরেও নাফাক অইয়ে, বা দিও নাফাক অইয়ে। এহন বন্ধু, তারারে বা দি ফাক গরি দঅ, ভিতরেও ফাক গরি দঅ। ইন কোরআন শরীফ না? ইন ওয়াবি অলে জীবনত হইবো না? কোরআন শরীফ তো ফরনর সময় বেশ ফরে। আইয়ো, নুরানি একাডেমি, নুরানি। নূর ফরদ্দে এডে একবারে মাইনষর ফোন ধরি ধরি বদমাশি গরি দের। ডেলি বিচার অইয়ে, ডেলি বিচার অইয়ে। কমবখত, কমবখত বদমাশ। যেগুনে মাইনষর গুরা গুরা ফোয়ারে ধরিয়েরে বদমাশি গরে, আদরর ফোয়ারে ধরিয়েরে বদমাশি গরে। উদো উগ্গা না বদ্দা, আবদ্দা উদো উগ্গা না। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। কি জবান আইস্যে? বুড়া বুড়ি অলে উনিলে জিব্বাত খর খায়। এসব মুলইর ফিছদি নামাজ অইবো না বা? এই বদমাশি গরনে মুলইর ফিছদি নামাজ অইবো না? ইয়েন্দি দোয়াত ফরাইলে কবুল অইবো না? আচ্ছা, আঁই দুবাই গেইয়ি দে। আঁই আলাইনত গেইয়ি, দুবাই। ফতি মাসত তো যাই, অর্থাৎ রমজানত যাই দেরি। তে আলাইনর মইধ্যে এক আত্মীয় আঁরে লই গেইয়্যে, তে ইতারা ঘরত লই গেইয়্যে। তে ইতারা ফোয়াইয়ুন ফন্না ফরাদ্দে মুলই উগ্গোই, ফোয়াইয়ুন দুই ধারে কদম বসি গইত্তো। উগ্গো আই ফেলাইয়্যে, আর উগ্গো ইবে ধরি রাইক্যে, মুলই ইয়ানে ধরি রাইক্যে। আঁই টের গরির বেক্কিন। চা টা দি আঁরে খাই। তা কয় দে, অবে ইয়ান ইক্কা আইয়ো। কয় দে কি? আঁই দে ইবা পাক্কা ওয়াবি, ইতারে বিদায় গরি দে। পাক্কা ওয়াবি, ইতারে বিদায় গরি দে। ইতে ফোয়াছা ফরাইলে বেয়াদব অইবো দে, আদব অলা অইতো ন। তখন বেয়াই হডে বউত দূরে। বেয়াইরে দিলাম ফোন, আঁই দে বেয়াই, আঁত্তু ডর লাগেদ্দে কেন বেয়াইনরে আরাই ফেলাইবে ফাল্লার। এ তোর কমবখত ইউন। বদমাশ। আল্লাহ ইউনরে বানাইয়্যে দে এসব খাসরা। হাটহাজারী এসপি ফুছার লদ্দে, আচ্ছা হুজুর, আর কত? আপনাদের কওমি মাদ্রাসায় আর কত বদমাশি চলবে? শুধু শুধু আপনাদের মাদ্রাসায় কেন? কোনো সুন্নি আলিয়া মাদ্রাসায় তো এই ধরনের ঘটনা ঘটে না। আমাকে একটু বলতে পারবেন, আর কতদিন আপনারা এগুলি করবেন? বলে, স্যার, আপনি যতই বলেন না কেন,